이른이 넘어서야 아파트라는 곳에 살게 되리라고는 생각지 못했다. 40년간 살던 단독주택을 정리하고 이곳으로 이사 온 것은 나이가 많은 우리가 이제는 단독주택을 제대로 관리하기가 힘들어서였다. 살던 집을 떠나는 것은 쉬운 결정이 아니었다. 그 집에는 우리 부부의 모든 추억이 담겨 있었다. 신혼 때부터 시작해서 아이들을 키우고 손주들이 뛰어놀던 마당, 내가 직접 가꾼 작은 텃밭까지. 하지만 겨울만 되면 보일러 떼는 것도 힘들어하고 2층 화장실을 이용하려면 한참을 쉬어가며 올라가야 하는 아내를 보며 나는 마침내 결심을 굳혔다. 아파트를 고르는 것도 쉽지 않았다. 이 나이에 대출을 받을 수도 없어서 단독주택을 팔아서 나온 돈으로 살 수 있는 곳은 많지 않았다. 여러 부동산을 돌아다니며 조건에 맞는 집을 찾았다. 15층짜리 아파트의 12층, 남향으로 햇볕이 잘 들고 병원과도 가까운 곳이었다. 중개업소 직원은 조용한 동네라며 노후에 살기 좋은 곳이라고 추천했다. 이사 준비를 하면서 마음이 복잡했다. 40년 동안 모아온 물건들을 정리하는 것부터가 큰 일이었다. 아이들이 어렸을 때 쓰던 물건들, 명절 때마다 쓰던 그릇들, 세월의 흔적이 묻은 가구들. 아파트는 단독주택보다 훨씬 좁아서 가져갈 수 없는 것들이 태반이었다. 결국 꼭 필요한 것들만 추려서 이사짐을 쌌다. 이사 당일 이삿짐차가 도착했을 때의 기분을 지금도 생생히 기억한다. 새로운 시작에 대한 기대감도 있었지만 동시에 막연한 불안감도 엄습했다. 과연 아파트 생활에 적응할 수 있을까? 이웃들과는 잘 지낼 수 있을까? 수많은 걱정들이 머릿속을 스쳐갔다. 이사한 첫날 밤, 나는 새로운 환경에 적응하려 애쓰며 침대에 누워 있었다. 단독주택에서는 들리지 않던 온갖 소리들이 신경 쓰였다. 복도를 지나는 발소리, 엘리베이터 돌아가는 소리, 옆집에서 나는 희미한 TV 소리까지 모든 것이 낯설었다. 그런데 새벽 2시경 갑자기 천장에서 쿵쿵거리는 소리가 들렸다. 처음에는 뭔가 떨어뜨린 소리려니 했는데 그 소리가 계속 반복되었다. 쿵쿵쿵, 쿵쿵쿵. 마치 누군가 망치로 바닥을 두드리는 것 같았다. 이야기가 마음에 닿는다면 구독과 좋아요 부탁드릴게요. 다음 이야기를 만드는데 큰 힘이 됩니다. 아내는 잠이 깊은 편이라 다행히 깨지 않았지만 나는 그날 밤 한숨도 잘 수 없었다. 새벽 5시가 되어서야 그 소리가 멈췄다. 혹시 이삿날이라 특별히 그런 건가 싶어 며칠 더 기다려 보기로 했다. 하지만 둘째 날도 셋째 날도 마찬가지였다. 매일 새벽 2시부터 5시까지 그리고 저녁 9시부터 11시까지 천장에서는 끊임없이 쿵쿵거리는 소리가 났다. 주말에는 더 심했다. 오전 10시부터 밤 12시까지 거의 쉬지 않고 소음이 계속되었다. 소음의 패턴을 관찰해 보니 일정한 규칙이 있는 것 같았다. 쿵쿵거리는 소리가 10분 정도 계속되다가 5분 정도 멈추고 다시 시작되는 시기였다. 마치 무엇인가를 계획적으로, 의도적으로 하는 것 같았다. 단순한 생활 소음이라기에는 너무 규칙적이고 지속적이었다. 일주일이 지나자 아내도 잠을 설치기 시작했다. 예전 집에서는 밤잠을 푹 자던 아내가 새벽마다 뒤척이며 힘들어했다. 고혈압 약을 먹고 있는 아내에게 수면 부족은 독이었다. 더 이상 참을 수 없어 나는 윗집을 찾아가기로 했다. 70년을 넘게 살면서 배운 것이 있다면
문제가 생겼을 때는 직접 대화를 통해 해결하는 것이 가장 좋다는 것이었다. 우선 상대방의 사정을 들어보고 서로 양해할 수 있는 방법을 찾아보려 했다. 동호수 확인을 하고 엘리베이터를 타고 올라가 초인종을 눌렀다. 문이 열리며 30 중반으로 보이는 남자가 나타났다. 나는 최대한 정중하게 인사하며 아래층에 이사온 노인이라고 자기소개를 했다. 그리고 새벽과 늦은 밤 시간대의 소음 때문에 부담스럽다는 이야기를 조심스럽게 꺼냈다. 그런데 그 남자의 반응은 예상과 전혀 달랐다. 미안하다거나 조심하겠다는 말은커녕 오히려 비웃는 표정을 지으며 이곳은 원래 이런 집이라고 대답했다. 층간소음이 싫으면 단독주택에 살라는 식으로 말하기까지 했다. 나는 그래도 참고 다시 한번 양해를 구했다. 아내가 고혈압 환자라서 잠을 못 자면 건강에 문제가 생길 수 있다고 설명하며 특히 새벽 시간만이라도 조심해달라고 부탁했다. 하지만 그는 자기들도 일하는 사람이라서 언제 집에 와서 무엇을 하든 자유라고 대답했다. 그리고는 귀찮다는 듯이 문을 닫아버렸다. 그날 밤부터 소음은 더 심해졌다. 마치 일부러 더 크게 소리를 내는 것 같았다. 이전에는 쿵쿵거리는 소리만 들렸는데 이제는 의자를 끄는 소리, 무거운 것을 끄는 소리, 심지어 무엇인가를 던지는 소리까지 들렸다. 새벽 2시부터 5시까지의 소음은 더욱 규칙적이 되었고 강도도 훨씬 세졌다. 아내는 이제 밤에 잠을 거의 자지 못했다. 조금 잠들었다가도 천장에서 쿵 소리가 나면 깜짝 놀라며 일어났다. 그러면 다시 잠들기까지 1~2시간이 걸렸다. 낮에도 신경이 예민해져서 작은 소리에도 깜짝깜짝 놀랐다. 혈압도 계속 올라가서 병원에 갔더니 의사가 스트레스를 줄이라고 했다. 하지만 어떻게 스트레스를 줄일 수 있단 말인가? 관리사무소에 민원을 넣었다. 경비실을 통해서도 여러 번 신고했다. 관리사무소에서는 층간소음 관련 경고문을 붙이겠다고 했고 실제로 며칠 후 각 세대 문 앞에 경고문이 붙었다. 하지만 소음은 전혀 줄어들지 않았다. 오히려 윗집에서는 우리 부부를 가리켜 예민한 노인네라며 동네 곳곳에서 험담을 하고 다녔다는 소식이 들려왔다. 엘리베이터에서 만난 다른 층 주민들의 시선이 불편해졌다. 어떤 이는 동정의 눈빛을 보내기도 했지만 어떤 이는 귀찮은 일을 일으킨 사람을 보는 듯한 시선을 보내기도 했다. 아파트 생활이 이렇게 복잡하고 힘든 줄은 정말 몰랐다. 한 달이 지나고 2달이 지났다. 아내의 불면증은 더욱 심해졌고 고혈압 수치도 계속 악화되었다. 병원에서는 약을 더 강한 것으로 바꿔줬지만 근본적인 해결책이 되지는 못했다. 나 역시 매일 밤 잠을 설치다 보니 낮에는 기력이 없었다. 이 나이에 이런 스트레스를 받으며 살아야 한다니 정말 억울하고 분했다. 아들에게 하소연을 했더니 아들은 법적인 대응을 해보자고 제안했다. 처음에는 이웃 간의 법까지 들먹이는 것이 좀 그렇다고 생각했지만 다른 방법이 없어 보였다. 아들은 층간소음 측정기와 작은 CCTV 카메라를 구해왔다. 그리고 소음이 날 때마다 정확한 시간과 데시벨 수치를 기록하고 가능하면 영상으로도 남기라고 알려줬다. 그날부터 나는 새로운 일과를 시작했다. 매일 새벽 2시가 되면 일어나서 측정기를 켜고 대기했다. 쿵쿵거리는 소리가 시작되면 시간을 체크하고 데시벨을 기록했다. 환경부 기준에 따르면 밤 10시부터 아침 7시까지는 40데시벨 이하여야 하는데
우리 집 천장에서 나는 소음은 대부분 60데시벨을 넘었다. 심할 때는 80데시벨까지 올라갔다. 이는 일반적인 대화 소리보다도 훨씬 큰 수치였다. CCTV는 천장 쪽을 향해 설치했다. 소리만으로는 증거가 부족할 수 있다는 아들의 조언 때문이었다. 영상에는 소음이 시작되는 정확한 시간과 함께 우리가 얼마나 놀라고 괴로워하는지가 고스란히 담겼다. 특히 아내가 깜짝깜짝 놀라며 가슴을 쓸어내리는 모습은 보기에 안쓰러울 정도였다. 한 달간의 기록을 정리해보니 패턴이 명확해졌다. 새벽 소음은 주로 오전 2시부터 5시 사이에 집중되었고 주중보다 주말에 더 심했다. 저녁 소음은 오후 9시부터 11시 사이가 가장 심했고 특히 금요일과 토요일 밤이 최악이었다. 이런 패턴을 보면 의도적으로 소음을 내고 있다는 생각이 들었다. 2개월째 기록을 계속하면서 나는 점점 분노가 치밀어 올랐다. 처음에는 혹시 윗집도 모르고 하는 일인가 했는데 이렇게 체계적이고 지속적인 소음을 보니 확신할 수 있었다. 이들은 고의로 우리를 괴롭히고 있는 것이었다. 정중하게 부탁했을 때 비웃으며 문을 닫았던 그 남자의 얼굴이 계속 떠올랐다. 3개월간의 기록을 마친 후 나는 본격적인 행동에 나섰다. 먼저 관리사무소에 모든 증거 자료를 제출하며 공식적인 조치를 요구했다. 그리고 환경분쟁조정위원회에 분쟁 조정을 신청했다. 경찰서 민원실에도 신고했다. 아들이 도움을 줘서 각종 서류를 작성하고 제출하는 것은 그리 어렵지 않았다. 환경분쟁조정위원회에서 조사관이 나왔다. 실제로 소음 측정을 해보니 우리가 제출한 자료와 비슷한 수치가 나왔다. 조사관은 명백한 층간소음 피해 사례라고 판단했다. 조정 절차를 통해 윗집의 소음 저감 조치와 손해배상을 요구할 수 있다고 설명해줬다. 그런데 조사 과정에서 놀라운 사실이 드러났다. 윗집이 불법 리모델링을 했다는 것이었다. 원래 있어야 할 바닥 완충제를 제거하고 마루를 직접 콘크리트 슬래브에 붙여놨다고 했다. 그래서 발소리나 물건 떨어지는 소리가 그대로 아래층에 전달되는 구조가 된 것이었다. 이 사실을 알고 나니 더욱 분노가 치밀었다. 자기들 편의를 위해 불법 리모델링을 하고 그로 인한 피해는 아래층에 떠넘긴 셈이었다. 아들과 상의한 끝에 구청 건축과에 불법 리모델링 신고를 하기로 했다. 또한 국토교통부와 세무서에도 제보하기로 했다. 불법 리모델링을 한 집은 보통 세무 신고도 제대로 안 한 경우가 많다는 아들의 말 때문이었다. 신고를 접수한 후 일주일 만에 구청에서 조사관이 나왔다. 윗집 문이 열리지 않자 관리사무소와 함께 강제로 문을 열고 들어갔다. 조사 결과 예상대로 무허가 리모델링이 확인됐다. 바닥 완충제 제거는 물론이고 베란다 확장, 벽체 일부 제거 등 여러 항목에서 건축법 위반 사항이 발견됐다. 얼마 후 세무서에서도 조사관이 나왔다. 부동산 취득 과정에서의 세금 누락과 임대소득 무신고 등이 적발됐다는 소식이 들려왔다. 국토교통부에서도 주택 관련 각종 규정 위반으로 과태료를 부과한다고 통보했다. 윗집에는 벌금과 이행강제금, 추징세금이 동시에 폭탄처럼 터졌다. 불법 리모델링 원상복구 비용까지 합하면 수천만 원의 돈이 필요한 상황이 된 것이었다. 그제야 윗집에서 관리사무소를 통해 사과하고 싶다는 연락이 왔지만 나는 거절했다. 이미 갈 때까지 가버린 상황에서
뒤늦은 사과가 무슨 의미가 있겠는가. 한 달 후 윗집에 매물 현수막이 걸렸다. 벌금과 공사비를 감당하지 못해 결국 집을 팔기로 한 것 같았다. 부동산 중개업소에서 여러 번 방문자가 있었지만 쉽게 팔리지는 않는 것 같았다. 불법 리모델링으로 인한 문제점들이 부동산 시세에도 영향을 미쳤을 것이다. 2달 후 드디어 새로운 입주자가 들어왔다. 조용하고 예의 바른 부부였다. 인사차 우리 집에 방문했을 때 정말 단정하고 정중한 사람들이라는 느낌을 받았다. 이전 입주자가 일으킨 문제들에 대해 절대 그런 일이 없도록 조심하겠다고 약속했다. 새 이웃이 이사 온 후로는 정말 조용해졌다. 간혹 발소리나 생활소음이 들리기도 하지만 상식적인 범위 내에서였다. 특히 밤 10시 이후에는 거의 소리가 나지 않아서 아내와 나는 오랜만에 푹 잘 수 있게 되었다. 아내의 불면증도 점차 나아졌고 혈압 수치도 안정을 찾아갔다. 병원에서는 스트레스 요인이 제거되면서 약의 효과도 좋아졌다고 설명했다. 나 역시 밤에 잠을 푹 자니까 낮에 기력이 돌아왔다. 오랜만에 아파트 단지 내 산책로를 걸으며 여유를 느낄 수 있었다. 돌이켜보니 참 긴 시간이었다. 처음에는 그냥 참고 살려고 했다. 이웃 간의 다툼을 법정까지 가져가는 것이 부담스럽기도 했고, 나이 든 사람이 젊은 사람과 싸우는 것이 보기 좋지 않다고 생각하기도 했다. 하지만 일방적으로 참기만 하는 것은 결코 해답이 아니었다. 법이라는 것이 이렇게 든든한 보호막이 될 수 있다는 것을 이제야 깨달았다. 물론 법적 대응을 위해서는 충분한 증거와 절차를 거쳐야 했다. 3개월간 매일 밤 잠을 설치며 소음을 측정하고 기록하는 일은 정말 힘들었다. 하지만 그 노력 덕분에 확실한 증거를 확보할 수 있었고 결국 문제를 해결할 수 있었다. 아들은 이번 일을 통해 많은 것을 배웠다고 했다. 단순히 층간소음 문제뿐만 아니라 불법 리모델링, 세무 문제 등 여러 법적 이슈들이 연결되어 있을 수 있다는 것을 알게 됐다고 했다. 그리고 정당한 권리를 주장할 때는 나이나 경험에 관계없이 법의 보호를 받을 수 있다는 것도 확인했다고 했다. 나는 이제 다른 층간소음 피해자들에게도 조언을 해줄 수 있을 것 같다. 무작정 참거나 감정적으로 대응하지 말고 체계적으로 증거를 수집해서 법적 절차를 밟아야 한다고. 환경분쟁조정위원회, 경찰, 구청 등 여러 기관을 동시에 활용할 수 있다는 것도 알려주고 싶다. 특히 불법 리모델링은 층간소음의 주요 원인 중 하나라는 것을 꼭 알려주고 싶다. 만약 윗집 소음이 유난히 심하다면 불법 리모델링을 의심해보고 관련 기관에 신고하는 것도 좋은 방법이라고 생각한다. 지금은 정말 평온하다. 저녁마다 아내와 함께 베란다에서 차를 마시며 창밖을 바라보는 시간이 소중하다. 예전에는 윗집 소음 때문에 베란다에 나가는 것조차 꺼려했는데 이제는 그런 걱정 없이 여유를 즐길 수 있다. 새로 이사 온 윗집 부부와도 가끔 엘리베이터에서 마주치면 인사를 나눈다. 서로 배려하는 마음으로 생활하니까 아파트 생활이 이렇게 편할 수도 있구나 하는 생각이 든다. 처음에는 아파트 생활이 복잡하고 어렵다고만 생각했는데 결국 사람의 마음가짐에 따라 달라지는 것 같다. 늦게 배운 법이 이렇게 고마울 줄은 정말 몰랐다. 평생 남에게 피해 주지 않고 조용히 살아온 사람이라고 해서 일방적으로 피해를 당하며 살 필요는 없다는 것을 깨달았다. 정당한 권리는 나이에 관계없이
당당하게 주장해야 한다는 것도 배웠다. 앞으로도 이런 일이 생기면 주저하지 않고 법적 대응을 할 것이다. 물론 처음에는 대화와 양해를 구하는 것이 우선이겠지만 그것이 통하지 않을 때는 더 이상 참지 않을 생각이다. 법은 나약한 사람들을 보호하기 위해 존재하는 것이니까. 이제 우리 부부는 진정으로 평온한 노후를 보낼 수 있게 되었다. 아침에 일어나면 새소리가 들리고 밤에는 고요함 속에서 깊은 잠에 빠질 수 있다. 이것이 얼마나 소중한 일상인지 그 누구보다 잘 안다. 그 평범한 일상을 되찾기 위해 치른 대가가 작지 않았기 때문이다. 어떤 이들은 내가 너무 과하게 대응했다고 할지도 모른다. 하지만 나는 후회하지 않는다. 만약 그때 계속 참고만 있었다면 아내의 건강은 더욱 나빠졌을 것이고 우리의 노후는 고통으로 얼룩졌을 것이다. 때로는 싸움을 피하려 하지 말고 정면으로 맞서는 것이 더 현명한 선택일 수 있다는 것을 배웠다. 지금 이 글을 쓰면서도 윗집은 조용하다. 가끔 발소리나 의자 끄는 소리가 들리기도 하지만 그것은 자연스러운 생활 소음이다. 악의적으로 내는 소음과 일반적인 생활 소음의 차이를 이제는 확실히 구별할 수 있게 되었다. 법을 배우고 활용하는 과정에서 느낀 것은 우리 사회에 생각보다 많은 보호 장치들이 마련되어 있다는 것이었다. 다만 많은 사람들이 그것을 모르거나 활용할 방법을 몰라서 혼자 고통받고 있을 뿐이다. 나처럼 70이 넘은 노인도 할 수 있는 일이니 더 젊은 사람들이라면 얼마나 더 효과적으로 자신의 권리를 보호할 수 있을까? 이번 경험을 통해 아들과의 관계도 더욱 가까워졌다. 아들이 법적 절차를 도와주면서 우리는 함께 문제를 해결해 나가는 동반자가 되었다. 예전에는 자식에게 부담을 주기 싫어서 혼자 끙끙 앓았는데 이제는 필요할 때 도움을 요청하는 것이 나쁜 일이 아니라는 것을 깨달았다. 평온한 일상이 다시 찾아왔지만 그 평온함의 소중함을 잊지 않으려 한다. 아침에 일어나면 새소리가 들리고 낮에는 따뜻한 햇볕이 베란다로 들어온다. 저녁에는 조용한 환경에서 TV를 보거나 책을 읽을 수 있고 밤에는 고요함 속에서 깊은 잠에 빠질 수 있다. 매일 아침 일어날 때마다 밤에 잠자리에 들 때마다 감사한 마음이 든다. 당연하게 여겼던 것들이 얼마나 소중한지 알게 된 것도 이번 일이 준 선물 중 하나이다. 앞으로도 우리 부부는 서로를 배려하며 조용하고 평화롭게 살 것이다. 하지만 만약 누군가 일방적으로 피해를 준다면 이제는 어떻게 대응해야 하는지 안다. 늦게 배운 법의 맛이 이렇게 쓸쓸하면서도 든든할 줄은 몰랐다. 나이가 들어서도 배울 것이 많다는 것을, 그리고 배운 것을 실천에 옮길 수 있다는 것을 확인한 뜻깊은 경험이었다.